왜 체리? 준영입니다. 오늘 회복타워는 껌타워고요. 설명해서 바로 앞으로 가고 있어. 내가 역전 쓰고 내가 역전. 괜찮아요. 저희 옛날 영상처럼 그걸 할 근데 겁니다. 오늘 레이스는 아니에요. 네. 나 타워 케이지 레이스는 아니에요. 네. 나 이거 진짜 못하는 거야. 역전. 나 오른쪽으로 하면 서울이 찐따란 말이야. 나 체리야. 빨리. 이거 빨리. 안돼. 키. 안돼. 누나, 체리야, 내가 그 똥색의 비밀 알려줄까? 뭔데? 이 맛은 바로 콜라 맛이야. 호주에서 콜라 맛이. 여러분, 왜냐하면 저희가 이걸 방금 전에 영상을 찍고 있었거든요. 근데 저희들의 동생 목소리가 나서 처음부터 다시 찍고 있어요. 특별 게스트 목소리 공개되면 안 된단 말이야. 그래가지고 저희가 특별히 문까지 다 닫고 다른 데 왔어요. 특별 게스트 있잖아요. 걔네가 좀 시끄러워요. 근데 그거 살려줘. 다다음 영상쯤에 나올 것 같긴 한데 나 죽을 뻔했어. 아마도 다음 영상 아니면 다다음 영상에 올라올 것 같아요. 딸피야. 어제 저희가 새벽에 거의 새벽쯤? 아니죠. 새벽까지 저희가 어제 진짜 힘들게 영상 촬영 영상만 어제 5개를 찍었거든요. 거의. 이상한 소리 하지. 진짜요? 거의. 야, 우리 나는- 실패한 것까지 하면 다 6번은 되거든? 아, 근데 나도. 물량이 잘 나온 게 한 2-3개밖에 없어요. 근데 그거 아세요? 뭐요? 심지어 첫 번째로 올렸다 게임인데 그것도 소리 때문에 망했어요. 네. 근데 할 수 없이 올렸어요. 그 총소 왜냐하면은 저희가 새로 찍은 게 날라갔거든요. 네. 자막도 넣었는데 날라왔어요. 네. 그 다음에 새로운 것도 하다가 그 실수로 잘라버려가지고 그래서 저희가 그냥 이렇게 멈췄으면 다시 게임? 나가 지금 점프가 잘 안 되고 있어요. 저 조만간에 멘탈이 나올 것 같긴 하거든요. 저 벌써 이만큼까지 왔는데요? 지금 몇 분 됐어요? 몇 분 됐어요 이거? 2분이요. 2분 됐는데 벌써 쓸어와까지 끝났네요? 한 번도 안 따졌죠. 역대급 분량. 그 정도 역대급은 아닙니다. 역대급 저희가 오늘은 둘 다 같이 깨는 게 목적이거든요. 아니 타워 분량도 역대급으로 나봐. 저희가 오늘 목표는 둘이 다 같이 타워를 깨는 겁니다. 그 전에 영상 하기 전에 여기까지 정도 올라왔었거든요. 이 정도. 콜라 맛 정도. 콜라맛까지. 저 지금 콜라맛 깼어요. 근데 저는 수박바까지 못 먹었어요. 수박까지? 아니. 아니 아까도 여기까지 했잖아. 그 정도 됐지? 아 거짓말. 이렇게 하면 되니? 여러분 지금 증명이님의 화면이 안 되고 있거든요. 그러기 때문에 이거 아니고? 딱히 보여드릴 수는 없어요. 안 돼. 근데 얘가 아니면 얘 맞겠지? 체리야 괜찮니? 저는 바닥에 누워서 하겠습니다. 나 복수하고 빨리 떨어졌어. 잠깐만. 나 체리야. 증명이 멘탈 나갔다. 뚜끈 나 깜짝 놀랐어. 안돼. 증명이 멘탈 나갔다. 여기 나와가지고 지금 우리 역대급으로 빨리 끝나잖아. 그래도 괜찮아요. 지금 4분밖에 안 나왔어요. 4분. 4분인데도 지금 콜라가까지 실수 안 했어. 저는 계속 포도맛에서 입고 계십니다. 아니에요. 제가 옛날에 타워를 점프해서 캔지 진짜 오랜만에 했거든요.
어제 빼고 아니야. 저 몇 번 정도 땄죠. 미디움이랑 이지는 땄고 하드 나오기를 기다리고 있어요. 네. 하드 나올 것 같긴 한데 하드 나오면 바로 깨야죠 저희가. 깨야죠. 저희는 그렇게 점프를 잘하는 사람 아닙니다. 광고로. 이렇게 잘하는데. 응? 아宽오른쪽은 가능할까? 오른쪽은 가능해. 왼쪽이 안 돼. 저희들이 태율이를 하늘이 갑자기 어두워졌거든요. 안녕하세요. 저희 영상 나오는 거 축하드려요. 떨어졌네요. 안타깝네요. 그래서 같이 있을 때 영상에 나와야죠. 네. 그래? 오, 그러네. 거의 다 끝나요? 아직 한참 멀었네요. 네. 여러분, 저희 이거 잘하면 진짜 30분 안에는 다 끌 수 있을 것 같긴 한데. 지금 저 렉이 걸려가지고 피가 안 달고 있거든요? 렉이 달아가지고 피가 안 달고 있어요, 진짜. 네. 저는 안 무서워요. 다시 어떤 애가 있거든요. 여기 어떤 애가 있습니다. 안녕, 아까 만났던 친구네요. 잠시만요. 7분 됐어요. 내가 잘하는 왼쪽이다. 근데 왼쪽도 해? 근데 미안한데. 여러분, 진짜 신기하거든요? 렉이 너무 걸려가지고요. 아니, 죽었어요, 방금, 진짜. 저 지금, 준영님, 저 지금, 렉이 너무 걸려가지고, 나갔다 들어왔어요. 나가지 마. 아니, 나갔다 다시 들어와야 된다. 나가지 마. 렉이 너무 걸려가지고, 지금 방금 많은 다는 냈죠? 거기서 중간에 피 많이 가는 곳에 제가 렉이 걸려서 피가 안 보여서 갔더니 죽었어요. 네. 그런 것 같아요. 저는 저가 어제 진짜 멘탈 다 나갔거든요. 알프겠어요. 제가 멘탈 나오고 진짜 안 나왔어요. 저 근데 지금도 멘탈 나가고 있어요. 또 떨어졌어요. 저 지금 포도맛에서 지금 난리 나고 있거든요. 지금 어떤 맛입니까?
끝났으면 많이 올라왔네요. 절반인가? 어, 앞으로 색깔이 별로 안 나왔고. 색깔이 긴데? 너 색깔이 빨리 들어가는데? 그러게 10분밖에 안 찍었어요. 진짜 30분. 근데 너가 닦게도 뭐해? 오늘 목표가 나까지 갖게 해야 되는 건데. 그래서 오늘 분량을 1시간 정도 넘게 채웠어요. 이게 스피드 하는 거 보니. 됐다. 오늘 분량 2시간이다, 2시간. 네, 2시간 정도 나올 것 같네요. 여러분, 저 지금 멘탈이 나갔어요. 그 다음 색깔이 마지막이다. 김용아, 나 멘탈 지금 나갔어. 나 멘탈 나가면 안 되는데. 나 이거 빼야 되는데, 오늘. 네. 지금 체크포인트 언제 있어요? 뭐예요? 근데 너가 밑으로 내려와야 돼요. 목표를 바꿨으니까 이제 제가 끝나는 거예요. 네, 저는 지금 멘탈이 나갔고요, 여러분. 나 증명이 거를 보여드리도록 하겠습니다. 어떻게 제거 보여드리죠? 여기는 카메라로. 얘란? 저 방금 얼굴이 나왔어요. 안돼. 아니 강제 얼공하면 안 되지. 네. 근데 그거 어차피 지울 거예요. 얘라이? 아깝군. 여러분, 거를 보여드리도록 하겠습니다. 근데 체크포인트 있어서 괜찮지. 이거 생각보다 괜찮네요. 카메라로 찍으면 괜찮네요. 어때요? 괜찮죠? 여러분, 증명이. 점프만 1000번 해야 되는 이메일 구리다. 알려줘! 여러분, 오늘 증명이가 꼭 깰 수 있도록 해주세요. 메시지 지우세요. 오. 어디 위에 한번 보여주세요. 네? 위에. 오, 조그맣게 안 나왔습니다. 여러분. 살려줘요, 근데. 무서워요! 아, 너무 무서운데. 오? 이거 콩알탄 뭐냐? 공활탄에서 아웃되면 안 됩니다. 공활탄에서 아웃되면 저요. 찍고 있어가지고 더 못하겠어요. 할 수 없어요. 오? 아웃. 저가 그럼 이쪽으로 위에서 찍을게요. 왜냐면 분량이 나와야 되잖아요. 저 얼굴 찍지 마세요. 안 찍어요. 손만 나오고 있어요. 봐요. 자기가 봐보세요. 됐어요. 어? 이거 원래 성공했어야 되는데? 제가 지금 손이 아프거든요. 왜 죽었냐면요. 스포 포인트가 있었어요. 네. 저는 어? 택줄 한번 떨어져 봐. 대초로? 응. 진짜? 아니. 그 말 진심이지. 나 대초로 가서 스포 포인트 찍어버릴까? 아니. 저 방금 잘못해서 나가졌거든요. 그래서 어이씨. 응? 아, 2대 맞았네. 아, 3대 맞았네. 조심히 천천히 가세요. 오이씨. 점프 1000번 하는 거. 근데 그냥 이렇게 걸어가도 되는데 왜 굳이 점프를 해서 가지? 점프가 더 빠르니까요. 그거 어지럽잖아요. 안 어지러운데요. 전 이게 내려가는 걸로 보여요. 키우. 나가졌네요. 나가져 녹화 끝난 거 아니에요? 아니에요. 살려주세요. 저는 여러분, 머리가 아파요. 저는 멘탈이 나가면
이렇게 찍도록 하겠습니다. 잼민이가 제 스킨 잼민이가 지금 아프대요. 머리가 이거 깹시다 우리. 머리를 하도 박아가지고 아프대요. 증용아 우리 깹시다 이거. 다 나갔어요 지금. 증용아 나도 한번 해볼래. 나도 해볼래. 태초. 이거 책박할 때 찍으면 안 돼? 저도 한번 해볼래요. 교환해요 한 번만. 안 돼요. 망했어요. 저 아직 손이 나갈 것 같거든요. 이거 찍느라 그냥 포기할까요? 안 돼요. 이건 이젠 중용이가 한 번만 더 떨어지면 저가 교환해서 한번 해보도록. 안 돼요. 한 번만요. 제 마음이 허락을 못해요. 한 번만요. 저도 어차피 못해요. 태블릿 안 해가지고요. 그거 한 번도 안 떨어지면 되겠네요. 나 그래도 머리카락 좀. 오. 띵. 왜 다 가졌죠? 영상이 좀 끊겼네요. 그건 제 분량 많이 나오고 있죠? 네. 지금 16분 나왔습니다. 아싸. 지금 16분이라고 녹화 시작한지? 네. 제 분량이 한 6분. 저 한번 해볼래요, 진짜. 아니 저 안 할래요 그냥. 네. 나 오비 크리에이터 할래. 저 다시 들어갈게요. 잠시만요, 여러분. 멘탈 나간 것 같아요. 나 멘탈 나간 것 같아요. 응? 아니. 들어와요. 들어가도록 하겠습니다. 근데 이러다가 너무 잘 바꾼다고 욕 먹는 거 아니야? 응? 이거 욕짓거리가 하나도 못 나는데? 빨리 내가 오프닝 찍자요. 아니 빨리. 자세히 하지 마세요. 녹화 안 껐잖아요. 녹화 안 껐죠? 왜? 뭐 하니? 기다려봐. 오늘 영상이 재밌었나요? 앞으로도 재밌는 영상으로 돌아오겠습니다. 밑으로 내려오세요. 안녕. 정신없게 하기